아니 이렇게 잠을 못 주무실 정도로 기침을 하신다는데 원인이 뭘지 너무 궁금하거든요. 진짜요? 예. 우리 엄지 선생님들께 좀 자유롭게 물어보고 싶은 거 있으면 질문 좀 해주세요. 옛날에 이제 제가 암 수술을 2번 했거든요. 암 이쪽 오른쪽에 28년 됐고 이쪽은 이제 18년도 11월 달에 했고 근데 이쪽은 완전 절개하고 이쪽은 좀 조금 절개하고 그랬어요. 근데 이제 그 후로 감기가 잘 들고 감기 들리면 잘 안 낫고 어떤 때는 막 한 달 막 2달씩도 가면서 기침하고 이렇게 가슴이 통증이 오고 그렇더라고요. 유방암 이제 수술 2번이나 하셔서 잘 그래도 견뎌내셨는데 유방암 수술하고 이렇게 기침이 잦으시대는데 혹시 첫 번째 유방암 수술하고 뭐 방사선 치료 뭐 이런 것도 좀 같이 받으셨어요? 18년도 할 때는 이제 방사선 항암 안 해도 된다고 그래서 방사선 다른 사람은 뭐 20번, 30번 하는데 저는 15번인가 하고 끝내고 그때부터 한 8월 달까지 기침하고 막 몸에서 식은땀 나고 기운도 막 떨어지고 밥맛도 없고 그래서 작년에 엄청 힘들어했어요. 유방암 수술하시고 그 항호르몬제나 그런 먹는 약은 안 쓰셨어요? 방사선 치료까지는 하시고? 하루에 하나씩 먹고 있는데 그거 먹어서 그런지 막 밥맛도 없고 식욕도 없고 그랬어. 또 선풍기를 밤에 이렇게 켜놓고 자요. 막 열이 확확 나고 그래서. 지금 과거보다 체중이 많이 줄어드신 건가요? 수술 이후에? 원래 체중이 좀 있으셨나요? 53, 54 그 정도 되다가 한 3년 전에는 작년부터는 52 뭐 이렇게 되다 지금 48.5만. 어우 마르셨네. 밥을 요새 못 먹었어요. 맛맛이 없어서. 한 2개월 못 먹었어요.